难得回家与亲人团聚，不说说笑笑，反倒哭起来了。咦，为何不见雪姨妈和宝钗黛玉？ 还就这不敢传声。 都是至亲，何必见外？啊，还有宝玉呢？ 宝玉乃是男儿，没有口语呀，更不敢传声了。 哎，我与宝玉乃是张嘴实地，可在宫中有未4年，快快宣见。 娘娘有旨，宣宝玉、黛玉、宝钗、林黛君觐见。 快兄你的文才果然大有长进，尤其最后一首更为全然手之光。啊，宝兄弟，快为大家吟来。 是。他真要把他配给宝兄弟你呢。 是真的吗？ 哎，你们看好晴儿，也该评评我了吧？你们看我这身打扮。这个我不过这妹子吧，是不过嘛。我说平儿，像你如此打扮，倒真比女孩儿还好看呢。我是大嫂比云丫头公正嘛。 哎，姐妹们，姐妹们，今天我与云儿啊，为大家准备了一件好吃的东西， 对，请大家都来尝尝鲜。哎，这些什么好吃的东西呀？也不告诉我一声。 二嫂子来了，二嫂子来了，这下更热闹了。 是大嫂给我捎来的口信，我敢不来凑这个热闹吗？哎，这块腊肉还是他们两个向我讨来的。 是啊。 怎么？我还以为你们敢把它生吃了呢。 没有的事，没有的事。哎，大家都来尝尝。 哎，哎，吃吃吃，不要客气。啊，大嫂，哎呀，你呀，这哪像什么死肉？分明是一群饿坏了的叫花子哟。 哎，这你就不懂了。好了好了，该言归正传了。今日诗会题目是洁净廉耻，五言七言长短句不论，只要押韵有诗意就好。啊，来，大家来吟诗。 好啊。 哎，二嫂子，二嫂子。 好好好，你们不要笑话我，我这一句的错话，也算开个头吧。 好。哎，下面我们来吟梅花诗吧。好。宝兄弟，该你了。 哎，我还是排在林妹妹的后面。 好，那由我先去对诗吧。 好。就是受了林妹妹的启发才对出来的。依我看，今日的咏梅诗啊，是林妹妹独亏无疑。 你呀，就是最偏心的林妹妹了。 二嫂，来了，来了。老祖宗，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 大雪天的，你怎么也来了？ 是啊，风大雪大，怎敢惊动老祖宗哦？ 是啊，挂断金车，我能不来吗？ 好难得，流离世间白雪红梅，好难得，挂断金车，迎宾聚会。我的心真叫莫晚辈，急忙忙上了竹桥春去来。 南方的鸿雁刚刚飞好，老祖宗来了，正好开宴。 这就来。边角洞，一问机先巧针锋，竟为小丫头剔出毛绒。用心多，用命哎。去门外张望。晴雯，几天不见，变成这般模样了。晴雯。 先生，先生，先生。二爷，二爷。 哎呀，红喜喜这颜色也不对头呀。 哎呀，茅房比不得园中啊，这就是啥了？我了啥？那你说我？ 晴雯。啊，晴雯。晴雯。晴雯，你有什么话，快与我讲啊！ 我的好儿爷。啊。谁为却当先进为宝玉。恩怨既昭显，何至当须水灵灵的可玲珑，透明心家，始终不想与谁争。就为这心事破玉情有人，你我在心心相通能感应，除了黛玉另外。好晴雯啊，你是我天下第一知己亲。做纪念啊，不枉他当年救险也不惧这红绫啊，是我贴身衣穿就，丝丝缕缕间，有我的情头，有我的还乡泪。我是你亲，么两旁来找，缘来缘回冰雪融。从此隔墙长思念啊，思念你，我就往河边做个梦，梦里好见浅浅笑，梦里好为我思念一重重，梦里我看见你问啊，自家容易多，临啊结情缘，哪怕他大观园来观秋天仙酒风。我和你漫路青呀莲花中。莲花中。请问啊，晴雯，你听见了吗？这是你最喜欢听的声音。今日我就用它来祭奠你。你若久经游子，定会明白我的用心。你若在天有灵，就请回报我一串笑声吧。贝明。 阿姨。 拿扇来。 阿姨，你这是做什么？所应。我就是为你死了，也是过去。妹妹。宝妹妹，我来迟了，我来迟了，妹妹。哎呀！妻。